ఈరోజు క్యారెట్ పాటోలీ చేస్తున్నాను. క్యారెట్ పాటోలీకి కావాల్సిన పదార్థాలు: క్యారెట్, పచ్చెనపప్పు పావు గ్లాసు తీసుకున్నాను. బీన్స్ ఉంటే వేసుకోండి, లేకపోయినా పర్వాలేదు. ముందుగా శనగపప్పుని నానబెట్టుకోవాలండి. మినిమం హాఫ్ అన్ అవర్ అయితే నానాలి. 45 మినిట్స్ ఉంటే బాగుంటుందండి. 8 ఎండుమిర్చి తీసుకున్నానండి. కారానికి సరిపడా తీసుకోవాలండి. ఎండుమిర్చి, కరివేపాకు, కొత్తిమీర, అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూను, పసుపు, సరిపడా ఉప్పు, 1 ఉల్లిపాయ, సరిపడా నూనె. ముందుగా క్యారెట్, బీన్స్ చిన్న ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. ముందుగా క్యారెట్, బీన్స్ ఒక కళాయిలో వేసుకొని కొంచెం వాటర్ పోసుకొని ఉడకపెట్టుకోవాలండి. కొంచెం సాల్ట్ వేసుకుంటున్నాను. క్యారెట్ ఉడికేలోపు ఉల్లిపాయని చిన్న ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. ఇంకా కొంచెం ఉడకాలండి. మూత తీసి పెడదాము. ఇప్పుడు ఎండుమిర్చిను శనగపప్పు మిక్సీ పట్టుకుందామండి. ముందుగా ఎండుమిర్చి మిక్సీ పడదాం. ఎండుమిర్చి ముందుగా మిక్సీ పట్టుకున్నాక పచ్చెనపప్పు వేసుకొని కచ్చాపిచ్చా మిక్సీ పట్టుకోవాలండి. మరీ మెత్తగా మిక్సీ పట్టుకోకూడదు. కారం మట్టుకు చూసుకోండి. ఎండుమిర్చి ఎంత కావాలో అంతవరకే వేసుకోండి. ఇందులో కొంచెం ఉప్పు వేస్తున్నానండి. క్యారెట్ ఉడికిందండి. నీరు కూడా లేదు. స్టవ్ ఆఫ్ చేస్తున్నాం. ఇలా మిక్సీ పట్టుకోవాలండి. ముందుగా కళాయి వేడెక్కాక నూనె పోసుకోవాలండి. నూనె కొంచెం ఎక్కువే పడుతుందండి. 5-6 స్పూన్లు పడుతుందండి. నూనె వేడెక్కింది. ఇప్పుడు ఉల్లిపాయ ముక్కలు వేసుకొని వేపుకోవాలి. ఉల్లిపాయ ముక్కలు మరీ ఎర్రగా వేగక్కర్లేదండి. ఉల్లిపాయ ముక్కలు వేగింది. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటున్నాను. ఈ అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయే వరకు వేపుకోవాలండి. ఇప్పుడు మిక్సీ పట్టిన శనగపప్పు వేసుకోవాలండి. స్టవ్ సిమ్లో పెట్టుకొని ఒక 2-3 మినిట్స్ వేపుకోవాలి. ఇప్పుడు ఉడకబెట్టిన క్యారెట్ ముక్కలు వేసుకోవాలండి. ఇప్పుడు కొంచెం పసుపు, ఇంతకుముందు క్యారెట్కిను పచ్చెనపప్పుకి వేసుకున్నాం కదండి, చూసి కొంచెమే వేసుకోవాలి. ఉప్పు. ఇప్పుడు బాగా కలుపుకోవాలి. ఇప్పుడు కరివేపాకు వేసుకుందామండి. స్టవ్ మాత్రం సిమ్లోనే ఉండాలండి. ఒక 10 మినిట్స్ సిమ్లో పెట్టుకొని వేపుకుంటే సరిపోతుందండి. ఉప్పు చూసుకొని సరిపోకపోతే కొంచెం వేసుకోండి. 10 నిమిషాలు అయిందండి. ఇప్పుడు కొత్తిమీర వేస్తున్నా. స్టవ్ ఆఫ్ చేస్తున్నానండి. క్యారెట్ పాటోలీ రెడీ అయిందండి. ట్రై చేసి చూడండి.